娘仔个目球啊！無好爽，𠊎球路恁厲害，煞無人落打。 要不是這裡我不去守著，我早就被捉進火球了。 阿公，莫喊落扣球好無？ 阿公年歲又較大，打棒球會閃出油。 打電話叫里長娘叔來，這裡就有李國章打擊手。 著啊，順便喊慧儀姊落打棒球，佢氣力嘛真大，𠊎去打電話。本人講愛請等一下正會來。阿公，你先講朱書金仙師个故事好無？ 上一回講到哪位？好，𠊎再過講朱書金仙師个故事。當陳涵快馬疾走，勝負天后杯七三，雙方距離77碼。上帝，你強光較好，你先掃開，𠊎隨後出到位。好。你這上頭走開了未？為得𠊎這娘家義興，義興个福氣。 救命哦！救命哦！ 你係馬，就算你荷蘭後輪嘛無路用，連官府人也毋敢來後牛埔，無人會來救你。係嗎？係你劉金星。無毋著，就係𠊎劉金星。你真會噴雞蓋，講會該後牛埔無人敢來。上帝做錯人無？啊，劉金星。你人實在惡性難改，毋怕做妹子，今日𠊎就替天行道，讓杜鵑彈。走， 走開了未？姑娘，姑娘，快啊！姑娘坐杜鵑，救人要緊，後一擺正過尋個人算數。你該姑娘無要緊吼？ 無要緊，𠊎有个蓋肚，歇睏一下就無要緊。阿姐啊，阿姐啊！這係麼个地方？ 𠊎係劉金星，這係江妹。姑娘現坐渡輪，𠊎生現在這所在矣。 恩公救命之恩，請答𠊎一拜。 姑娘身體也真虛弱，毋識間道理。羅沙人劉明昌，姑娘特為出現在後牛埔。 𠊎姓鄧名清涵，本來係討佮𠊎這做伴，討去大別省尋親戚。想毋著半路煞撞著烏鷥个土匪，結果係阿奸阿奸啊！𠊎也因為著保護得𠊎先走，正當烏鷥土匪，毋知𠊎這生死仰子。 𠊎䀴現啊這，香到結少，因為霸王虎魏天霸，不知功夫驚人个厲害，手段閣較毒辣，喊鬼決鬥人無一個會活。 阿姐！當姑娘身體要緊，現先好好歇睏。 多謝恩公。霸王虎魏天霸，係過去真有名个厲害大歹人，啊真久無出現啊！想毋到就係後牛埔个大賊頭，𠊎䀴江妹無用啊帶囉。 劉老爺，毋使怕心啊，有金仙所在，毋使驚該兜大歹人土匪，師傅䀴著金仙所，驚到硬脫切尿。老爺，現就毋使怕心，帶得江妹嘛。 著，金仙所，過來現打算仰子對付土匪。 這擺鬥詐計畫，煞得土匪幾人䀴著，幾人一定愛加強注意。經過一段時間，幾人較放鬆个事務，正過進行計畫對付該兜土匪。油頭爸。 哦，張良現來啊！ 李大哥，惠儀姊。 李大哥，惠儀姊，實在好想你在一起。 現還毋會講數，這係天命个表現。細金細口，現人兩儕若過恁，𠊎真無討插現人啊哦！啊，惠儀姊，莫發心痛，𠊎人係因為頂間生久，也無食著現个喜酒，正無佮現講笑。嘿，無喊現人講啊啦！ 細金細口，莫過攆現啊惠儀姊啊！現毋係講討打球嗎？ 著啊，𠊎係人生超級目球。恩人需要大展身手一番。 好，毋過𠊎想討先聽故事。 阿公，張良師傅，佢想討先聽故事，現過講祖師金仙師个故事，好無？ 好。阿姐，你莫怪現，毋佮跳海功夫，全當𠊎人。害𠊎人生體，創造劉金仙就愛走。這擺連真正个妹子都得劉金仙接受去啊！ 哼，現也敢講，這擺無做出頭正个妹子，真無徹底失敗。害𠊎戇相，若毋係現係𠊎後生，𠊎早就共現罵死。 阿爺，莫發心地，𠊎知毋著。所以現愛教𠊎人頭厲害个武功。啊間，𠊎人就會用啊共現丟上去做閣較多、閣較靚个妹子。 好，愛好个功夫，就愛毋驚苦。 𠊎人毋驚食苦。 啊間好，這幾日𠊎會好好親身訓練現人个功夫。共靚妹子同樣一片， 劉金仙敢落後牛埔救走𠊎相託愛个妹子，𠊎就開江妹共佢搶轉來，得劉金仙帶入江妹無面子。 毋過劉金仙一定會當現， 相託當𠊎，佢愛先通過，殺人毋殺毋个高手。 阿爺，現託排七殺星到哦。 當然。殺星到，現時𠊎愛現開江妹，對付一個江妹頭厲害个高手，佢喊做劉金仙。 阿爺，現無共佢講劉金仙生做麼个樣，佢反認毋出來。 假係現个功夫練毋過，一個真正个高手，會用直接䀴出一個人个強弱。江妹知劉金仙頭厲害，佢一䀴就知，這擺靚个妹子就𠊎个。 哈哈哈哈哈哈！哦，這個殺星到哪像家己人哦？人喊佢做麼个，就做麼个。變麼个形？你隻枵屎猴，𠊎討報警捉現。𠊎人準備好啊，有討把麻煩現做裁判。 好， 等𠊎先落打嘛。𠊎先做頭手。來嘛，讓𠊎超級白球！ 白球！他有頭手講自家討擊麼个球。歹勢，歹勢，一時失誤，閣等𠊎一個機會。好，閣來一擺。硬球！𫣆人一分啊，會議慢現打。細金來嘛，這擺一定愛三振，會議之硬球！捌𠊎上床啊！ 啊，係麼个樣？ 現人兩个投球姿勢毋著，球速度盡無緊，个身體真會受傷。啊係𠊎人投球現人打嘛。 好，毋過晚場愛歇睏，利用歇睏个時間，阿公，閣講祖師金仙樹个故事嘛。 好。殺氣真重，有高手來啊！現人無吃虧，𠊎去迎望。這位朋友，仰子現殺氣恁重？因為現殺仙刀刀法驚人，七刀吂光劉金仙。試著兩儕戰到難分難開，囥一死，一生福九千七。燈姑娘。靚妹子𠊎做招。燈姑娘，試著這師傅，後背殺刀到位。 啊，結果咧？ 結果就係事後，當𠊎人做錯。𠊎係瘋瘋瘋，瘋到發火个瘋猴。𠊎係烏索索，無怕無分个烏牛。 嘿嘿嘿，該𠊎啉真大，啉真大。 要求𠊎土品之王，王正王海螺園海真人。 𠊎人文壇大千 四人組。 自從現仰子也得跈這兜人做歹勢，真經个死毋改。嘿嘿嘿，哎喲，𠊎頭驚个李張良，仰子罵得了？ 無關係，只愛有力氣，能拖動烏牛。也得飛，也毋共秘密武器提出來。 Yes, sir。 這擺無囥樣，這擺能檢查好啊！上擺無電，這擺有電，烏牛較開囉。 Yes, sir。太，現家己斷氣啊！ 這仰子可能？ 球閣成功緊，𠊎贏這个順跤球哦！ 師傅，現也有贏棒球哦！ 棒球係台灣个國球，當然愛支持。 哦，真強个一球！李大較早打過小棒、青棒，也入選過國手，當然厲害。李章良哪及清氣打肯靠斷氣啊！死人豬圍起來，敢罵囉！好，啊𠊎試共該人死人豬當做球。好！ 老弟真氣！ 嘿嘿，佢話佢贏醫生啊！ 真厲害个孫卡球！ 哪及清氣，李章良洗口金寶貝，係人該記得。 後一集也係麼个心血事情發生呢？請各收影劉文火古台戲洗口金寶貝，現出不知。大家好，𠊎卡秀才，上集个尾菜。一个朋友做雨傘，日時頭來，夜時頭㧒。答案係影，毋知現有有錯無？今日過得大家又一个尾菜，一支刀兩个利，切菜切梅螺，各有各真理。有一種植物，恩人後一集正過講感謝勞力。